거기? 뭐야, 이거 패고. 와, 너 이거 잘하지? 아니야. 왜? 엄청 잘할 것 같은데. 아니야. 형 어떻게. 두 명 쉬고 두 명. 야, 장갑 빼고 있잖아. 두 명 불 장갑. 끄자. 그래, 그러자. 두 명 쉬고. 뭐야. 야, 왼발 조심해. 야, 이거 발. 오, 좋은데? 오, 김선호 장작 확정. 나 보여줘? 그거 또 캐? 오, 조심. 야, 발 조심해라. 발등 찍힌다. 조심해요. 조심해요. 뭐야. 왜 그래, 선호야? 이건 또 떼자. 이건 또 떼자. 이걸 어떻게 나무가 해와? 도끼 하나 더 있어요. 이거 안 돼, 이걸로. 종민이 형 보여줘, 그러면. 어떻게 배웠는데. 나 안 배웠어. 종민이 형 거 하나 올려드려요, 이게. 아, 일부러 못하는 척한다, 저. 아, 진짜. 아, 일부러 못하는 척한다, 저. 아, 진짜. 와, 다 봤어. 나도. 나 진짜 못해. 보여주세요. 진짜 못해. 나도 한번 해볼게. 형, 이거 체험하는 건데, 뭐. 좋아. 이거 좋지, 뭐. 다리 다 해주시. 뭐지? 잘 안 되네. 쉽지 않아요. 세현이 형 보여줘. 형 이거 한번 돌쇠처럼. 너무 짧다, 이거, 나한테는. 보여줘봐. 너무 이거 짧아. 한 손으로 툭 치면 되지 않아? 잘 어울려. 되게 잘 어울려. 돌쇠다, 돌쇠. 야, 이거까지 찍었어. 너 이거 해라. 일단 이게 안 나는 빠져. 이걸 패라는 줄 알았지. 오해했구나, 내가. 그랬구나. 이걸 패라는 줄 알았어. 이걸 빼. 아유. 와, 세윤이 대박이다. 이것도 할 수 있어? 춤이야? 진짜 진짜 잘 어울린다. 한 방에 빡 부셔버리네. 건강세 같았어. 형, 이 묵지가. 야, 가벼운. 우와. 형 진짜 지금 약간 섹시 심볼이다 지금. 들어가시. 너무 멋있어. 내 마치고 들어가리라. 아니, 진짜. 우와, 힘 장난 아니다. 그래서 옛날에 그랬구나. 뭐가요? 내 마치고 들어가리라. 진짜 섹시해 보여. 저런 풍차를 가져야 이렇게 그쵸. 하는구나. 와, 세윤이 형 대박이다. 라비가 해. 나비 해봐. 라비 해봐. 여기서 오케이.